না, আমি আইছি মাছর মেলা, শেরপুর মাছর মেলা। দীর্ঘদিন ধরে 17 বছর। আমি তো এই শেরপুর মেলা আইতাম পারছি না। অনেকে আইতে পারছে, অনেক প্রবাসী, আজকে অনেক প্রবাসী দেখছি আমরা মাছর মেলা। আমরা দেখলাম, ডিপ ফ্রিজর মাছ দেখবে, সবই আইস। আর এখানে আইলে ফ্রেশ মাছ দেখা, ফ্রেশ মাছ আইসে দেখা। দাম বেশি গো, দাম বেশি। এটা আসলে দেখার কিছু। আমি চাই যে আমরা প্রবাসী মাছ কিনতে পারি। অনুভব করতে পারি, মাছ। শেরপুর মাছ মেলা। এটা আনইউজুয়াল একটা জিনিস, ফ্রেশ মাছ, ফ্রেশ সবজি, আর আনন্দ করার জায়গা। দাওয়াত দিয়ে সব দোয়া করবেন।